맞춰도 상관없어요. 여기서 몇 올리라고 할 때 이건 농구고 물이다 하면 조금 낮춰. 별 안 먹으면 되지. 네, 별 안 먹으면 상관없으니까. 별은 뭐예요? 그러니까 그 기준에 맞춰서 했었을 때 나오는데 얘가 근데 아무 의미 없어. 얘가 달리라는 수치 요구하는 수치를 다 클리어하면은 별이 나와요. 근데 그렇게 달릴 수밖에 없어. 근데 얘가 맞춰주잖아요. 그러니까. 내리막도 저 지원대 해가지고 다 팔아도 여기 보면은 이제 5분 5원봉이거든요. 일단 네. 80으로 5분만 케이던스는 90 맞춰. 그러면 시작했어? 내가 하고 있는 게 뭐고 얘네가 지금 하라고 하는 게 뭐죠? 파워, 타겟 파워. 타겟 파워 80이고 지금 80 이렇게 지금 84. 가면 그러니까 파워만 맞추시면 돼요. 실막이 파워만. 안 나오네. 나온다, 129. 이제. 지금 여기 이만큼 해야 돼. 아까 말했던 거 지금 20조, 5분 20조 3개. 목표치가 325가 있고 215가 이렇게 있네. 저거대로. 그냥 케이던스 90으로 그냥 돌리시면은 알아서 90에서 돼. 90 맞추면 이게 맞춰져요. 내가 저는 유치원 기어는 조절을 안 해도 돼요. 유치원 저지를 제가 입고 있었네. 유치원 세대에? 내가 저거 언제 바꿨지? 아 어제 바꿨나 보다. 새로운 거 저지 따가지고 저 입고 있나 보다. 근데 지금 이게 지금 하는 거예요? 네, 하고 시작된 거예요 지금 웜업. 다른 사람도 지금 여기 다 실시간으로 사람 하는 캐스터예요. 다. 가끔 보면 원래 같이 해요. 같은 라인에서. 근데 이거 불빛나는 자전거는 뭐예요? 나 그거 궁금하다. 그것도 아이템인 것 같은데요? 25렙 찍으면 주는 건가? 네, 뭐 찍으면 형광을 준다고 하더라고 뭐. 자연산. 음악 좀 틀어주세요. 음악 어디서 틀어요? 핸드폰으로 쓸까 그래요. 그거 받아놓은 거 있어요. 가이드 음악. 대표님 방송 중이에요. 아 대박. 특발 너무 크게 나오는 거 아니에요? 그 노래 아니에요? 그 라이드 음악. 네. 여기서 나오니까 이제 하나 닦아서 실시간 네. 중계까지 하고 야. 군 최대 신망 몇이에요? 저 신발 이건 에이스 아니 에이스. 180, 190. 스타가 오니까 이 갤러리가 이게. 우리 벌써 30여 시작하는 125 어딘데요? 아 이게 내리막이니까 상하네요 순간적으로. 그게 아닐걸요. 여기서는 그게 본인이 파워를 좀 세게 내면 이게 줄어들어요. 그러니까 페이던스가 높아지면 저항이 안 되죠. 워크아웃 할 때는 그런 거 안 바뀌는 거 아니에요? 아니요. 파워만 봤어요, 딱 파워만. 들어가기 전에. 저딱그 하는 거 그래서 미리 그 원하는 그 파워 때 기어로 맞춰놓고 하는 거예요. 어렵다 뭔가. 그러니까 헤더스 90만 유지하면은 알아서 저 목표에 파워가 맞춰져요. 나오는 거지. 네오는 그게 역시 되는데 재훈님. 지금 그럼 저대로 클리어하면 250인 거예요. 퍼펙트. 그쵸? 아니죠. 이거 여기서 얼마나 하느냐가 중요한 거예요. 그러니까 뭐 저대로 이거 원하는 대로 저 타겟대로 하면 이거는 그냥 못 푸는 거고. 아니 그렇지 않아요. 단지 몸 푸는 게 아니고 저대로 하고 나서 FTP를 성공하면 그게 내 FTP가 되는 거예요. 그거 맞는 거고. 핵심은 그럼 20분 전에 여기서 나온 파워를 재는 거예요. 미안한데 음악 좀 줄이고 좀 조용히 하면 안 될까? 역할 조금만 줄여주세요. 오, 아프리카요? 뉴스트림 방송하고 있어 지금. 그러면 누구나 볼 수 있는 건가 저거는? 구성은 아니면 되겠죠. 사실 힘들면 여기 그냥 살살 밟아도 되고요. 아니라니까. 아니, 힘들면 포인트를 저기서 맞춰야 돼요. 20분. 20분이 이거 아니야. 그걸 재는 아니에요 근데 아니에요. 실질적으로 이거 이렇게 해서 달리는 FTP랑 20분 FTP에서 0.95 곱한 값이랑 똑같아요. 이렇게 하고 0.5를 곱해야지 내 FTP가 나오는 아 거야. 근데 이게 이렇게 한 거랑 이거 클리어 못하고 0.95 곱하는 거랑 수치가 1, 2밖에 차이가 안 나요. 단분의 차이는 이제 얼마 안 나오긴 하겠지만 좀 더 나올 수 있는 거죠. 그래가지고 저기 무산소 영향이 있고 하는 건데 이제 일부러.
선생님은 정확한 데이터를 보고 싶으신 거잖아요. 아니 그래야지 왜 맞아요, 맞아요. 그게 의미가 있는 거지. 아 신발 올라가는. 근데 이거는 지금 처음이니까 저 그 미리 맞춰놓은 것도 의미가 없는 거잖아. 그러니까 그걸 이제 대략적으로 그러니까 그 두 번째부터는 이제 첫 번째 했던 걸 기준으로 하고 그렇게 하는 게 의미가 뭐 있어요. 어느새 저기 목표 심박을 아니 목표 저기 와트를 계속 왜냐면 딱 맞추고 있어요. 봐도 지금 원래 내용은 제일- 저거 해줘요. 제일 그러니까 이렇게 보면 저요 정도 체급이 보통 저는 그 약간 딜레이를 못 참고 그냥 요 기억을 정도 체급이 한 하면 250 정도 나오거든요. 약간 근데 느끼죠. 이러면 요 정도 체급은 보통 이제 아, 후반대 270. 나오시니까 250대 하시는 뭐 처음이라서 아니 처음 거 자체가 아닐까. 근데 이게 틀려요. 얘는 275. 와. 그거에 비해서 0.5와 계산해서 평균 에버리지 나오는 건 아니에요. 얘는 원법 환급까지, 그러니까 평균 에버리지 나오는 값이 원법 한 데이터 합쳐서 그게 나오는 거고, 일반적으로 20분 파티 할 때는 20분 파티 한 거에다가 저도 300이고요. 얘는 에버리지 값이 나오잖아요, 중간에. FTP는 나중에는 보고 값으로 나오는 걸로 알고 있는데 그게 얘는 그 곱한 값으로 나오는 게 아니라 중간에 에버리지 값이 계속 나오잖아요. 근데 곱한 값으로 표시되지 않고 근데 그건 웜업 한 거 감안해가지고 드리프트 계산 방식으로 나오는 값이에요. 아, 어마어마하구나, 손님. 와. 그때 나오는 거는 그 앱을 아직 일찍 왔어 지금. 20분 저게 지금 신박 패치지. 거기만 거쳐지는 거예요. 한번 거의 체력이 찍어요. 지금 앱이 안 나오잖아요. 이거. 저게 제일 최고 파워인데 그러니까 웜업 멀쩡해 보이시는데. 자체가 안 나와. 아 근데 아니 봐보세요. 20분 땡했는데 시작할 때 내가 만약에 250회인데 250 나오면 웜업이 포함 안 돼 있는 거잖아요. 그렇죠? 봐보세요. 어마어마하구나. 와. 빨리 10분 뒤가 됐으면 좋겠네요. 이거 뭐야? 아, 세건님 이거 그것만 되게 봐도 알 수 있어요. 맛있어요. 저는 150, 160은 저는 캡토거든요. 셀을 밟아야 되는데 그냥 뭐 근데 신박이 지금 170이라 조금 느려요. 예. 많이 느려, 많이 느려. 체급이 다르죠. 저희랑 체급이 다르니까. 150이 2.5네. 네. 저는 150이면 탱커예요. 저는. 얘가 네트워크 성능 별로 안 좋은 것 같아. 내가 왜 성질을 낼 수 없는가. 영상은 워낙 빨리 평균은 이제 그 실용 절대 키밖에 안 파워가 돼요. 프레시는 지원이 안 돼요. 또 요새 걔네들 그래도 이게 네트워크로 지원을 한다는 거야. 그거 나오니까 어떤 사람들이 나는 서울 다니는데 얘는 밀고 뒤로 달려. 네. 이게 등치가 꼭 이거 하고 해야 되는데. 자꾸 파워 준비해줘야 되지 않나요? 이제 덩치가 좋은 사람들이 아무 이상한 거예요. 이게 어드밴티지가 거예요. 4명밖에 안 보고 있는데? 4명이나 보고 있어요? 이방 사람들 빼면은 4명이면은 그러니까 많이 보고 있는 거 아니에요? 여기 있는 사람 말고 4명 보고 있어요. 오. 진영님 보고 있어. 개민님 왜 안 오셨어요? 개민님도 한번 해야지. 오늘 노랑 맨날 몸이 안 좋대. 맨날 몸이 안 좋아서. 그렇지. 야프님 말이 없어졌다. 심박이 그런 거 없으면 못 드시네. 최고 신박이 몇인데요, 야프님? 180? 난 이맘때쯤 됐을 때 심박 이미 거의 190 찍었는데. 노란으로 계속 탔으면은 좀 높아졌을 텐데. 그런 거예요. 신발이랑 포함 비슷해. 빅밀봉 심박이 숫자 뭐야? 190거든. 빅밀봉 와이파이. 바꿨어요. 이거 여기에 그걸 입력해 놔야 돼가지고. 그 꿀다운 하기 전에 5G로 잡았어. 190 거의 최고 신박 가까이 가는 거 네, 같아요. 그쵸. 최고 신박이지. FT 하면 최고 신박이지. 나프님 멋있다. 허벅지 봐. 와. 발음보다 만만치 않았어요. 너 레벨이 다르죠. 막 300 몇 G바트로 밟더만. 저기서 돼 있네요. 300 이거 20초 동안 20분, 2분. 아 2분이었어요? 2분. 왔다. 여기서부터 이제 3분 275. 3분 275. 야, 이렇게 앉아가지고 275가 나와. 저는 요거 하려고 하면 막 이러고 하는데. 예, 옛날에 세비 그랬잖아. 앞에서 손 놓고 40으로 가면서 막 손 놓고 물 먹고 막. 어? 파워가 달리네, 파워.
안 보이죠? 지금가? 내 몸무게로 인정돼서 내 WKG가 4.0 넘고 있어 지금. 여기가 안 까요? 여기 보일 거야. 안 까요. 음성을 안 깔려야 돼. 땀난다, 땀난다. 180이에요. 상분이 생각보다 길죠. 다음 3분이 2분인가 다음? 아마 요 정도로 20분 계속 달리실 거야 아마. 와, 지금 평지 0.0%인데 지금 43km, 43km. 속도가 43km. 지금 이 자세로 지금 50으로 40으로 달리고 있는 거잖아, 지금. 와, 훨씬 높게 나오시네. 지금 60km, 260. 근데 문제, 그 다음 지금 대단한 게, 라쿤님 지금 자전거 안 탄 지 오래됐단 말이야. 그러니까요. 와. 아니 이제 입질 왔어요. 신발 보니까 이제 알 수 없는 신발. 입질 왔어요. 그래서 역주행도 저놈 시키. 안 돼, 라쿤님 내가 해보니까 그렇게 말하면 안 돼. 말하면 안 되더라고. 신박에만 신경을 써야 돼. 신박에. 참고로 FTP 돌리실 때 물 먹어도 파워가 떨어져요. 마지막에 말좀 한 마세요. 2분 전에 먹고 입질 왔다. 절대 말하지 마세요. 말하거나 물 먹어도 파워 진짜 막 10, 20씩 막 떨어져. 뭐지? 여보세요? 여보세요? 네, 누구세요? 이제 2분이 더 센 거잖아요. 그쵸. 거기서 좀 많이 털려. 저게 이제 무산소형이요. 거기서 다 타는 거. 다리가 털리거든 진짜. 네. 지금 아, 씨. 우리가 20분 못 버티지도 몰라. 전화번호가 저장이 안 되네. 아, 이렇게 웃기지? 다음 전화 하나 올 거예요. 나한테? 네. 내가 잘 못 알아들어서 누군지 누가? 모르겠어요. 모르는 번호라서 무슨 분이요? 나한테 전화가 온다고? 네, 관우한테 전화한다고 했는데 누구길래? 진영이 진영님 아니야? 지금 내번 알아? 윤경이 아니에요. 셉이네. 아. 셉! 왜 쌤이 전화 한번 줍시다. 셉! 이거 오지 왜 보고 있어? 여기 와서 봐. 와서 보면 더 재밌어. 아, 내가 라쿤님 신경 써서 그릴게. 살짝 들려요. 그래도 한 대밖에. 어. 근데 여기서 케이더스 내려도 계속 빡세진다고. 어마어마하다. 지금 목표를 280원 맞춰놨는데 어마어마하다. 내가 자동으로 맞춰서 내리면 저항이 더 세져요. 케이더스 올리는 게 나아요. 쉴수 없습니다. 지금 왔어. 지금 왔어. 지금. 케이던스 90이 아, 왔어. 레오는 네. 그래서 무섭구나. 레오가. 목표 저항이 설정되어 있으면 케이던스가 떨어지면은 그러니까 멘붕 오지. 페리어스가 떨어지죠. 레오는 내리막 지원을 해서 그게 되고 보텍스는 내리막 지원 안 해서 털면은 100이죠. 한계까지 누구랑 보고 있어? 팀이랑? 네오로 FCT 하면 이거는 아주 초기 설정을 이제 내가 이제 건드릴 수 있어. 알았어. 재밌게 케이더스로 보고 있어. 돌리면 더 힘이 들어가니까. 근육이 빨리 쓰이는 케이는서 너무 아니 나 아무 말 하지 말래. 아니, 알았어. 뽀뽀시 땡기는데. 말을 하지 마요. 내 꼬리 땡겨. 20초 이거 남았으니까. 안 되지 않나요? 오버 하는 거 아니에요? 이게 알았어. 끊어봐. 끊어봐. 그거 되니까. 어떻게 근데 회복이 잘 안 되더라고요. 세바 끊어. 한 시간짜리 얘기면 안 되는데? 한 시간짜리. 여보세요? 7, 45분짜리가 원곡이 짧고 저 회복 기간도 너무 짧아. 지금 쌤네 집에서 리액토랑 응겸이랑 보고 있대요. 라우랑. 4명이 아니구만. 라우랑. 역시 버스라가 있죠. 야안 돼. 물 조금 있다 주세요. 한 입이 있으니까. 안경도 벗었어. 안 벗는 게 나아. 난 타면서 물 계속 마시는데. 15분 때 여기 아마 제일 힘드실 거예요 아마. 어느 10분대가 되는지요. 그래요? 15분이면은 3분에 이게 4분에 다 왔다 이런 게 있으니까. 맞으십니까? 10분이 넘어서서는 한
2, 3, 4, 5분 하면서 아 정말 너무 힘들어가지고 5분만 참으면 된다. 어떻게 타는지 팁을 주세요. 초반에 끝까지 가려면은 초반에 힘을 갑자기 주세요. 갑자기 영상이 끊기는데? 어떻게 되지? 180점. 나 몰라 180이 진짜 힘들다. 다음에는 대건님과 대보신져서 심호흡 최대한 하면서 심박을 세우면 최대한 더 해봐요. 대원님 최대 신박이 몇이에요? 180 안 넘겨요. 웬만하면. 그러니까 신박 심폐 기능이 아주 좋으신 거예요. 라온님 세지가 280와트 못 그 나오면 얘기는 안 넘긴다는 앞으로 같이 게 안 놀 거래요. 일부러 안 넘기겠다. 내 거. 아, 야외에서 근데 신박이 안 내려간다. 노라 타면서만 짧게 타니까 노라 1시간 이내. 와, 심박 너무 안 떨어져. 저 20분 몇 상처로 달려야 되죠. 그냥 자기 맘대로 달리는 이제. 페이스 조절하시면 돼요. 그냥 패스를 필요해. 지금 지금 페이스로 한 200. 저기서 원하는 딱 정해진 와트 250. 없죠 없어, 없죠 없어. 없죠. 예. 소리고 그냥 여기서 해봤던 느낌으로 감을 잡아서 참고로 동현님은 한 230에서 40 왔다 갔다 타시고 네. 요분은 250에서 70 왔다 갔다 타시고 240 놓고 타다가 조금씩 페이스 올리는 게 나을 거예요. 그러면 이게 그러면 FT 그 파워가 250 맞춰놓고 탄다고 하면 250 나오는 거잖아요. 안 나와요. 0.9를 거기서 못해야 돼. 좀 떨어져. 적절하지네요. FTV의 정의가 1시간으로 하는 거기 때문에 목표 FT가 몇이에요? 계산해드릴게요. 이게 초반. 에이 280 갖고 가야 돼. 80. 275 맞춰놓고 타세요. 그러면 300을 달려야 280 나오는 그쵸 그쵸. 275로 타면 260 정도 나와요. 263 나와요. 263. 지금 높여봐야 안 올라가요. 이게. 계속 저항만 낮춰주고. 처음에 뭐 한 250 정도로 하시면서 느낌 보시면서 조금씩 올리고 그러면 되니까. 그게 20분 버티기가 쉽지 않더라고요. 정말 쉽지 않죠. 정말 쉽지 않죠. 아, 처음에 딱 들어갔을 때는 될 것 같은데도 계속 떨어지죠. 좀 익숙해지면은 10분 넘어가면 댄싱하고 슈팅하고 번갈아 가면서 하면은 좀 길어지니까 유지 시간이. 그때 제가 15분에 DNF 했던 게 240에서 55 사이 왔으니까 40 정도 유지했거든요. 근데 나 못 버티겠더라고. 그렇다고 내리면은 제대로 된 거 아니니까 더 하기 싫고. 그래서 파워를 안 보여줘야 돼. 이게 보이니까 막 포기하게 되더라고요. 아 근데 그거 보고 달리니까. 근데 생각보다 낮게 나오면 그냥 내려버리잖아요. 아 근데 저는 뭐 낮게고 뭐고 아니면 진짜 토할 뻔했어요 진짜로. 정말로. 와. 다들 다리 노라에서 항상 먼저 털려가지고. 노라에서 떨어질 뻔했네. 승리가 뭐. 근데 그때 제가 느낀 게 이게 내가 다리가 털리고 그 정도로 타야 되는 진짜 모르겠어요. 로라에서 떨어질 정도로 타야 되잖아. 2분 남았다. 그래도 10년? 많이 떨어졌네. 잘했고. 140개까지만 떨구면 그다음부터 또 근데 밟으면 심하면 그냥 바로 올라가는 거 아닌가요? 맞아요. 그래서 즉각 반응이지, 즉각 반응. 그래서 좀 일찍 떨고 나서 심박을 나중에 좀 오래 유지를 해야 돼. 내가 긴장해서 그런지 내가 배가 고파하는데 배도 안 고프네. 내가 긴장해서. 아쿠님은 90 안 맞추고 그냥 85 정도로 맞춰서 타는 게 나을 것 같아요. 본인 계속 써야지. 심박 세서 끊겼다. 땀나서 그래. 너무 152. 빡빡했거나. 원래 나코님이 신경 안 써도 대로 돼요. 하면 되지. 본인이 1구. 심박을 안 1분 남았어요? 네. 맞아. 심밖에 안 쳐지시지? 우리가 궁금해. 난 보고 싶어요. 아 심박이. 그럼 그러니까 왔지 힐러리가. 난 지금 파헤쳐주겠어. 야쿠님 38년 살던 중 최고 심박 찍을 거예요. 아이고 이제 물 한 모금 더 마시고 출발할게요. 이제 슬슬 물 먹고 닦고. 물이 어디 있는지도 몰라 이제. 마지막 물입니다. 여기 하얀색 이게 출발점이에요.
출발하기 전에 올리기 시작하셔야 돼요. 안 그러면 손해봐요. 개인적인 생각으로는 아우터 걸고 타는 게 나을 것 2, 같아요. 3초 전에 변속하시면 돼요. 아우터 걸고 타는 게 나을 것 공연님 그 같아요. 물통 때문에 안 보여요. 저항이 아마 낮아질 거예요. 예, 생각보다. 근데 미리 바꿀 필요 없는데. 1리터 소리 오. 거 크게 2, 상관없는데. 3초 전에 아니, 야, 이상하지 않아요. 아우터야. 자, 1. 지금 돼! 달려야 돼! 아웃터 걸어. 사람이 뭐할 수 없습니다. 아웃터 안 걸어도 될 것 같아. 아웃터 걸어야겠다. 이거 봐. 지금 180 평균으로 나오잖아요. 지금. 했잖아요, 또. 아니 지금 이제 달리기 시작했으니까. 저게 나온 평균은 20분 동안 달리면 그 평균이 나오는 거예요. 지금. 그거 앞에 거 포함한 게 아니고. 지금 요거가 지금 평균이에요. 지금 달리시는 거. 저기다 이제 0.95가 곱해지게 되는 거예요. 이번에 이제 변하는데 그게 이제 214 이게 원래 시간이 얼마 안 돼서 되게 심하게 변해야 너무 되는데 떨어지는 것 같아요. 아 저도 그냥 바로 가면 되는 거지 저 정도면. 더 높잖아요 지금 130, 120인데 204 이렇게 높게 나오니까 이게 앞에 것도 웜업 시간이 훨씬 길어서 심박이 그렇게 안 높아요 파워 값이 120부터 10분간 오는 들어가요 20초, 30초, 10분 이렇게 해서 아, 이거 너무 야간 거 아니야? 좀 약한 것 같아요. 어? 그러니까 이렇게 타고 심박이 너무 높으니까 300으로 밟으면 되죠, 뭐. 이렇게 17분까지 이렇게 타고 조금씩 페이스 올리는 거예요. 페이스대로 하면 되지. 심박이 좀 높은 편이라서 이게 로랑 안 맞으면 좋다. 체인에서 안 써요. 게임이 앞으로 안 맞다. 이게 징징이 아니라 세팅 안 맞췄으니까. 그렇죠. 기어 하나 불이 올라왔어. 불이 올라왔네. 이거 낼수 쓰는 게 너무 이거 하나 줄이려고 했는데. 반영을 안 맞. 대면서 좀더 높게 될것 같아요. 요거는 참 자전거가 대단한 것 같아. 이게 프로 선수들은 자전거를 타잖아요. 지금 보니까 얼추 타는데 참 얼추 거의 여기저기 합치면 20명이 보고 있어 지금. 굉장히 약해 보이는데. 신박이 또 한계치기 달리. 세봐 왜? 올리라고 하는 거 아니야? 채찍질하는 거야? 야 세봐 대건님이나 딴 사람한테 전화해봐. 내 전화기 전화하면 이거 지금 이걸로 방송 중이라 끊겨. 방송이. 그러네. 아잉. 그러네요. 얘 거에다 테더링 밖에서 쓰려고 얘로 테더링해서 잡아놓은 거거든요. 커먹기가 힘들면 집에서 할 때는 그냥 집에 와이파이로 잡으면 되는데 얘를 네트워크로 바꾸려면 얘를 PC에 연결해서 그 소프트웨어에서 하는 거예요. 아 그럼 이 페이스 유지하면서 일단 조금 심박을 아니야. 이 페이스 유지하면 이거는 망이야 망. 이거 아니야. 기어를 하나 내리고 계속 올리는 게 나을 것 같아요. 지금 이미 사공이 많다. 사공이 많아. 4분이 지났는데 내비도 심박이 안 떨어져서 내려오지만 않으면 당연히. 맞다. 이 페이스를 가야 될 것 같아요. 근데 이건 진짜 자기 실제 파워 처음 할 때는 자기 실제 파워를 내기가 불가능한 것 같아요. 그렇죠. 힘들죠. 3번은 해봐야지 이게 나오는 거고. 그리고 드레일러 세팅 차이도 은근히 커요. 안 맞으면 체인에서 갉아먹는 파워가 있는 거예요. 세반한테 전화 왔죠. 쌤 술 취한 것 같아. 그쪽 방에 몇 명 있는 거예요? 4명? 아 많이 있네. 아 경치 좋다. 카메라 위치를 살짝 옮겨줘야 되는 거 아닌가요? 서우가 보이도록? 아,
말고 파워도 좋고 표정도 좋고 그걸 원할 것 같은데 나는. 아, 로라타고 싶다. 아직 딜레이가 꽤 기네요. 원래 위성방송 같은 거 할 때도 유해가 있어. 얘 유독 길어. 아마추어 단계니까. 지금 GF도 얘기하네. 211 평균인데 어때요? 라고 물어보네요. 생각이 너무 높아서 뭐라 할 수가 없어요. 근데 이 정도면 10분, 5분에서 이 정도면. 네. 몇 페이지 가야 되는 느낌이야? 허벅지가 여유가 있으면 케이더스 팍 낮추고 한 65 정도 댄싱 쳐도 괜찮아. 네. 그러면 심박이 확 낮아져가지고. 그래요? 1층에서 케이더스 늦게 아, 나가고. 그렇구나. 개인적으로 FT 파테를 하면은 뭐라 처음이라 할 때 그런가 봐요. 페달링이나 자세를 많이 연구하게 돼요. 라오 형이 락스에 선물 갔다고 얘기했는데. 너 해봐 뭐 이런 거 아니야? 멘붕 왔어요, 멘붕. 하트 멘붕 왔어요. 고발하고. 옆에서 짬뽕 좀 먹어줘야 되는데. 스피커폰으로 고발 좀 해주세요. 화면 좀 앞으로 돌려달래. 스피커폰으로. 스피커폰 들어 스피커폰. 파워? 파워 보고 좀 기다려. 낙수님은 아무도 안 보고 있는 거. 다들 화면 보고 싶어. 얼굴도 보고 싶대요. 수건 치우고. 아, 심하게 너무 좋다. 막 내려가는 거 보니까 처음만 보면 싫어. 그럼요. 진짜 웃긴 사람들이야. 오로지 파워만 궁금해. 얼굴 치우네. 오늘은 워밍업이고 한 번 더 한대요. 얼굴 치우. 다시 화면 보여주세요. 화면만 크게 중계하자. 이 제대로 된 파텐지 아닌지는 이 색깔로 구분이 돼요. 사실 녹색, 파란색이 나오는 아니지. 아니가 뚝뚝 나와야 되는데 이게. 저희 기존 설정한 파트에서 그게 나오는 값이긴 한데 아니 이건 아닌 거예요. 왜냐면 공연님 230 이상으로 달리는데 뭐 초기화된 상태에서 있어요. 심박이랑 이런 게 다 초기화된 상태에서 하는 거니까. 그치 설명이 있고 그런 거지. 이게 빡세게 안 타도 노라를 손만 타면 엄청 위에 올라오는 느낌이 있어요. 바꿨어요. 여기 이제 쉬다 터져가지고 심박이 소리가 되는 거 같아. 아, 안녕. 지금 맛있긴 많아요. 대답하지 마요. 하고 싶다. 설에 이제 로라타라 치는데 낙근님 별거 아니네. 낙근님도 풀어줘야겠다, 올해. 낙근님 얘는 랜덤은 고스 가겠어? 열받으신 것 같아요. 심박 오른다. 드라마 파워로 심박 올라. 심박이 오르고 있어요. 열받았어요. 보세요. 근데 아직도 11분을 좁혀야 된다고. 시간 안 보는 게 나은 것 같아. 의지가 대단해. 심박이 180인데 계속 초감도가 이렇게 가는 거. 이거 틀어놓고 후반에 이거 나오면 떼시시는데. 이제부터 이렇게 힘들 때는 너무 힘들어. CTV에 힘이 나네. 핑미? TP. F가 별거 아니네 그러네. 라쿠님 최고의 라이벌 F가 지금 진영님 파워가 220이라는데요? 다들 날
다들 난리 났어 지금. 공개했어 이제. 공개 난리 났어 지금. 이거 근데 라쿠님의 빅픽처일 수 있어 지금. 접촉 불량이 있으면 됐어 이제 신발. 스트레스 익숙하지 않으니까. 너무 쪼였거나 아니면 손목 움직임. 죽겠어. 다 났습니다. 힘들어. 이렇게 너무 쪼인 것 같아. 10분. 정말 20분 이후 여기부터 진짜 진짜. 저항이 생각보다 약한가 보다. 기어가 낮은 기어가 아닌데. 지금 이렇게 타는 거 보니까 이 연기였는데 이거. 리커버리 하는 느낌인데 이게 무서웠어. 케이저스 더 올려야 돼 케이저스. 신발 잘못했어. 지금부터 이제 올리시는 건가? 뭘 영어 치 끊겼어. 잠깐 끊겼다가. 아니면 파워 테스트 할 때 이거 끊기면 막. 가면 있어서 괜찮아요. 가면으로 보면 돼. 감이 지금 파워가 안 잡히게. 그래서 얘가 끊기는 거야 이제? 가민에서도 이렇게? 끊겼으면 이렇게 끊기면 가면의 기록은 되니까 그게 거리 때문에 그럴 수도 있지만 감이 전파 때문에 그런 것도 있으니까. 사퇴할 때 저 끊기면 진짜 멘붕이죠. 0이면 그래서 이거 아까 잡아놨잖아요. 큰일 나요. 규호님 사태 한번 영화 발표할까 봐. 딱 찍으면 그냥 10, 20 탁 떨어지는 건데. 신박 잡혔다. 제일 힘든 시기. 경건해진다. 이렇게 밟으니까 경건해진다. 이거 근데 다 쏟아부은 게 아니야. 댄싱은 안 쳤어. 하는 도중에 막 댄싱 차요? 그럼 나도 나중에 해봐야겠다. 아무래도 신박이 초기화가 된 것 같아요. 댄싱 치고 그다음 댄싱을 회복하고 댄싱 치고 댄싱 또. 근데 그것도 여러 분들 쓸 줄 알아야 되겠는데 그냥 자같이 다리가 붙는 느낌이라서. 그 전에 해야 돼. 그 전에. 그 전에 팔 근육이나 이런 거 써가면서. 뭐 하나라도 털리면 그때 늦었어. 20분이라는 긴 시간이야 진짜. 너도 신방을 야외 라이딩에서 롤러 타기 전에 181, 184를 넘겨본 적이 있어. 롤러 타면서 197 뛰었어. 여유있게 탔던 거예요. 근데 그게 신방이 안 올라가다 그렇게 하면 진짜로 너무 빡세서 스윙 탁 이제 타가지고 쉴 때가 있는데 머리가 핑이가 쏟아져. 화면이요? 어디 보고 싶어? 화면 같이 보이게 달라는데. 몸과 화면이 같이. 지금 약간 뒤로 빼달라고 이렇게 빼달래요. 처음 그 모습? 아 요구사항 많어. 별도 안 주면서. 별사! 보세요 지금. 돈이라도 내던가. 네. 이건 얼마 안 하고 6분 금방 가야 돼. 30초. 옮겼는데 좀 있어요. 좀 걸리가 있어요. 3분의 1 남았어요. 신장교에서 안압가는 오, 씨. 신경이 많아. 진짜 제일 힘든 시간 이 시간. 이 시간. 신박 이상이 잡이네. 신박이 떨어졌어요. 진짜 너무 힘들어. 저 신박기가 이상한 거예요. 봉큰한 거 아니야? 봉큰한 거? 봉큰하면 신박 떨어지는데. 벙커 같아요 지금. 신박기 때문에. 아까 빨리 아미노바이트 하나 보세요. 근데 이게 안 나겠네 그러면. 지금 아니야 이게 에버리지가 FTP 값이랑 거의 비슷해요. 아니야. 저도 0.5로 그거 해야 돼. 저거 아니야 해야 돼. 해야 돼. 비슷하게 나오던데? 아니라니까. 해야 돼. 아 마지막에 FTP만 따로 나오나? 한 2분 남았을 때 해보세요. 20분 나왔을 때 FTP 값 따로 나오나? 알아서 밟으시죠. 지금은 너무 빨라요. 제일 힘들다.
얼마나 힘들 줄 아니까. 여기서 고통을 다 해보셨대. 다 한 번씩. 그러니까. 이게 얼마나 힘든지 다 알잖아 우리가. 지금 얼마나 참고 있는지 알잖아. 알지. 와. 진짜 힘들어. 처음이니까 하는 거예요. 솔직히 두 번째 이렇게 나오면 안 하지. 처음이니까 하는 거예요. 두 번째 이렇게 나오면은 아이씨 안 해 다음에 또 데리고 근데 자주 있는 기회가 아니면 또 패션 자주 되죠. 집에 가서 안 할 줄 아니까. 한번 해봐야지. 집에 고정노라 있으면 집에서 아마 오늘 하나 사시지 않을까. 집에 가서. 요새 국민들이 자주 가겠죠. 그래서 형네 간대요. 그렇다가 형네 먹고. 맞습니다. 라스트 3분. 라스트 한번 어디 거지? 진짜 1초 1초가 정말 안 가지. 다들. 한번 되게 끔찍하잖아요. 정말 끔찍해. 막상 여기서 이제 쏟기 시작하는데 진짜 너무 길어. 근데 리얼 3분 남았어요. 내가 어제 저녁에 롤러 타면서 그 무산소랑 그 신경계 영역을 한번 타봤거든요. 1분 타니까 다리가 잡히고 못 하겠더라고요. 그럼 몇 파워예요? 한 400와트 정도 나오니까 1분이나 타요? 도저히 안 들어가더라고요. 건 괜찮아요. 무릎 나가도. 물도 아프죠. 다 왔어요. 라스님 다 왔어. 침이 안 나오는 것 같아요. 2분 30초. 얼마 안 남았습니다. 2분 남았습니다. 이 200와트 밟는 게 쉬운 게 아니야. 쉬운 게 아니에요. 라스트 스프린트 한번 가시죠. 2분. 너무 약해요. 밟으세요. 도현님이 너무 잘 타는 거야. 밟아요, 이분이 밟아. 너무 잘 타는 거야, 이분이. 밟아. 자신감 먹고 한번 타시죠. 사장님 빨리 옷 갈아입으시네. 배고파. 밥 먹으라고. 밥 먹고 와서 하시죠. 파우들 2개 먹고. 밥 먹고 하시죠. 무릎 아파. 지금도 아파요. 배가 안 고프면 하시는 건가요? 화면이 지금 흐려지고 있어 이거. 원래 흐려져요. 1분 반. 1분 30초. 지금 한 3분 때부터 약간씩 흐려져요. 아니, 내가 어제 저녁에 롤을 할 텐데 방송이 끊겼어. 화면이 계속 저렇게 흐려지는 거야. 내가 힘들면 이렇게 돼요. 내가 힘들면 얘가 어떻게 알아? 이게 워크아웃 난이도가 있잖아요. 아니죠, 얘도. 워크아웃 몇 난이도가 파워가 있으니까 있는데, 그리고. 이 파워로는 하는 것 같진 않고 워크아웃 난이도가 있으니까 그 특정 시간이 되면 흐려지기 시작하는 거예요. 그러니까 제가 워크아웃을 하는데 하다가 이렇게 흐려졌다가 다시 흐려졌다 이렇게 흐려졌다. 자, 라스트 1분 남았습니다, 1분. 아크님이 평소에 댄싱을 안 하는 스타일이라서 모든 걸 쏟아부어요. 수고했다 진짜 수고했어. 나는 거기서 모든 걸 쏟아부으라고 나오는 거 자체를 이해를 잘 못해요. 거기서 때려 밟아도 파워 1, 2 한번 나와야 될 것 같은데 저는 저기서 많이 올라가요. 저 때려 밟아도 차이 별로 안 나더라고요. 사실 앞에서 다 많이 쏟았어야 되는데, 뒤에서 남긴 남는 거예요. 30초. 마지막. 진짜 30초요, 30초. 이 악물고 한 대 땡기면서 그냥 지금은 복근에 이해하면 될 것 같아요. 20초. 힘든 파워야 이게. 한번 15초. 다 쏟아요, 다. 내가 근데 10초. 7, 9, 8, 가면에는 190 넘게 찍혔을 것 같아요. 5, 4, 이게 11. 1. 아이고, 네. 수고하셨습니다. 200. 와, 정확히 200. 야. 와. 일부러 200 나쁜이. 맞춰주신 것 같아요. 왜 제 FTP를 깎아놓으셨어요? 제 이름으로 오븐에. 짜증나는데 이게.